އަޅުމެން ދެން ހަމަ މި ޕްރޮގްރާމްގެ ތެރެއިން ތަފާތު މައުލޫމާތުތައް ގެނެސްދެމުން ދާއިރު ފާހަގަކޮށްލަން ޖެހޭ މިދުވަސްކޮޅު ދެން ޝަހު ތަންކޮޅު ކުރިން ދުވަހެއްގެ ހަމަ މި ޝޯގެ ތެރެއިން މި މައުލޫމާތުތައް ގެނެސްދިނުމުގެ ކުރިން ދެއްކި ވާހަކަ އަނެއްކާވެސް ދައްކާލަން ވަނީ. މި ނޮވެމްބަރ ޑިސެމްބަރ ހިސާބަކީ ދެން އާއްމުކޮށް ކުރިއަށް އަންނަން އޮތް އަހަރުގަ މި މަތީ ތައުލީމްގެ ހަމަ ތަފާތު އެކި ފުރުސަތުތަކާ ބެހޭ މައުލޫމާތުތައް ހިއްސާކުރުމަށް ތަންކޮޅެއް ގިނަ ފުރުސަތުތަކެއް އަޅުމެންގެ މި ޝޯއަށް ވެސް ލިބިގެން ދާ ދުވަސްކޮޅެއް. އޭގެ އިތުރުން، އޭގެ ތެރެއިން ވެސް ހަމަ ވަރަށް ފާހަގަކޮށްލަން އެބަޖެހޭ ވިލާ ކޮލެޖްގެ ފަރާތުން މި ވަރަށް ހާއްސަ ޕްރޮގްރާމްތަކެއް، ވަރަށް ހާއްސަ މި އިތުރު ފުރުސަތުތަކާ އެކީގަ ދަރިވަރުންނަށް ހަމަ ހުޅުވާލައިގެން އަންނަ އަހަރު މި ގެނެސްދިނުމަށް ނިންމާފަވާ މި އިންޓޭކްތަކުގެ ވާހަކަ އަޅުމެން މި ޝޯ މެދުވެރިކޮށް ގެނެސްދެން މިހާރު މިއުޅެނީ. އާދެ، މިގޮތުން އަޅުމެންގެ ހަމަ ސްޓޫޑިއޯގަ އަޅުމެންނާއެކު ބައްދަލުކޮށްލަނީ ވިލާ ކޮލެޖްގެ ފަރާތުން، ވިލާ ކޮލެޖްގެ އެސޯސިއޭޓް ޑީން، ފެކަލްޓީ އޮފް އެޑިއުކޭޝަން ސްޓަޑީސްގެ އެސޯސިއޭޓް ޑީން ފާތިމަތު ސައީދު. ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ ޕްރޮގްރާމަށް. ވަރަށް ބާއްޖަވެރި ހެނދުނެކޭ. ދެން ކިހިނެއްތޯ ހާލު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ، ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އަޅުމެން މި ދައްކަނީ ހަމަ ހަޔަރ އެޑިއުކޭޝަންގެ ވާހަކަ. މި ދުވަސްކޮޅަކީ ވެސް ވަރަށް ރަނގަޅު ދުވަސްކޮޅެއް ހެންނުންތޯ؟ އޯލެވެލް ނިންމާފަ ހަމަ ވަރަށް ގިނަ ކުދިން، ބައެއް ކުދިން ތިބޭނެ ހަމަ އޯލްރެޑީ ވަކި ފޯކަސްއެއްގަ ތިއްބެވި ކުދިން. ކޮންކަހަލަ ފުރުސަތުތަކެއްތޯ މިފަހަރު ތިބޭފުޅުންގެ މި ކުރިއަށް މި އިންޓޭކް ހުޅުވިފަ ވަނީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ވިދާޅުވީ. ދެން އަޅުގަނޑުމެން ވިލާ ކޮލެޖަކީ ހަމަ މި އާއްމުކޮށް މި ފެންނަން ހުންނަ ހުރިހާ ދާއިރާތަކުން ކޯސްތައް ފަރުމާކުރެވި އޮފަރ ކުރަމުންދާ އިންސްޓިޓިއުޓެއް. އެކަމަ އަޅުގަނޑު މިއަދު ބޮޑަށް މި ފާހަގަކޮށްލަނީ އަޅުގަނޑު ނިސްބަތްވާ ފެކަލްޓީ، ފެކަލްޓީ އޮފް އެޑިއުކޭޝަނަލް ސްޓަޑީޒްގަ ހުރި ފުރުސަތުތަކާ ބެހޭ ގޮތުން އިނގޭތޯ. އެގޮތުން މި އަޅުގަނޑުމެންގެ ފެކަލްޓީއަކީ މި މުދައްރިސުން ތަމްރީނު ކުރާ އަދި ސްކޫލްތަކުގެ ލީޑަޝިޕަށް ދާން ޝައުގުވެރިވާ ފަރާތްތަކަށް އަދި މި ސިސްޓަމަށް ބަދަލެއް ގެންނަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތުތަކެއް ހުރި ފެކަލްޓީއެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެގޮތުން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކަކީ ހަމަ މި ރާއްޖޭގެ މި ސަނަދުތަކުގެ އޮނިގަނޑާ އެއްގޮތްވާ ގޮތަށް އަޅުގަނޑުމެން ފަރުމާކޮށްފަ ހުރި އަދި ރާއްޖޭގެ އަދި ބައިނަލްއަގުވާމީ ބެސްޓް ޕްރެކްޓިސަސްއާ އެއްގޮތަށް އަޅުގަނޑުމެން ފަރުމާކޮށްގެން އޮފަރ ކުރަމުންދާ ޕްރޮގްރާމްތަކެއްކަން ހަމަ ފާހަގަކޮށްލަން އިނގޭތޯ. ދެން އެގޮތުން އަޅުގަނޑުމެންގެ އެބަހުރި އިނގޭތޯ ހުރިހާ ލެވަލެއްގެ ޕްރޮގްރާމްތައް. ޑިޕްލޮމާ ފެންވަރުގެ، އެޑްވާންސް ޑިޕްލޮމާ، ޑިގްރީ އަދި މާސްޓަރސް ވެސް އެބަހުރި އިނގޭތޯ. ދެން އޯ ލެވެލް ކުދިންގެ ވާހަކަ ދައްކާލީމަ އަޅުގަނޑުމެން ކޮލެޖްގަ އެބަ އޮވޭ ފައުންޑޭޝަން ވެސް އިނގޭތޯ މިހާރު. އޭ ލެވެލް ކުދިންގެ ރިޒަލްޓާ ދިމާލަށް ދެއްތޯ މި ދަނީ. ދެން އޭގެ ތެރެއިން ޑިގްރީއަށް ނުވަދެވޭ ކުދިންނަށް އޮތް ދެވަނަ ފުރުސަތަކީ ފައުންޑޭޝަންއަށް ދިއުން ދެއްތޯ. އެހެންވީމަ ޓީޗިން ފައުންޑޭޝަން ޕްރޮގްރާމް ވެސް އެބަ. ހަމަ ކުދިންނަށް އެއްކަލަ މުޅި ޕާތުވޭ އެއްކޮށް އެބައޮތޭ، އެންމެ އަނެއް ދަށު ލެވަލުން ފެށިގެން ގޮސް މާސްޓަރސް ލެވަލްއާ ހަމަޔަށް ކިޔެވުމަށް އިނގޭތޯ. ދެން އެގޮތުން އެއް ޕްރޮގްރާމް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލާނަން. އެއީ މިހާރު ރާއްޖޭގަ ވަރަށް ބޮޑަށް ނީޑް އޮތް ދާއިރާއެއް ދެއްތޯ މި ސެން ޓީޗާސް. ސެން ޓީޗާސް ތައްޔާރު ކުރަން، ތަމްރީން ކުރުމަށްޓަކާ ސަރުކާރުން ވެސް ވަރަށް ގިނަ މަސައްކަތްތައް އެބަ ކުރައްވާ. އެގޮތުން އަޅުގަނޑުމެންނަކީ ވެސް އޭގެ ޕާޓްނާއެއް އިނގޭތޯ މި ސެން ޓީޗާސް ތަމްރީން ކުރުމުގެ ޕްރޮގްރާމްގެ. އެގޮތުން އެއް ބެޗް އަޅުގަނޑުމެން މިހާރު ކުރިއަށް އެބަ ގެންދަން. އޭގެ ދެވަނަ ބެޗް ވެސް ހަމަ އަޅުގަނޑުމެން ޖެނުއަރީގަ ހުޅުވާލާފަ މިއޮތީ. އެއީ ޑިޕްލޮމާ ލެވެލްގެ ޕްރޮގްރާމެއް. އެކަމަކު އެކުދިންނަށް މި ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް ތަމްރީން ކޮށްދިނުމަށްޓަކާ ބޭނުންވާ ހުނަރުތަކާ ސްކިލްސްތައް އޭގެ ތެރޭގަ ވަރަށް ބޮޑަށް މި ނޮލެޖް އެކުލެވިގެން އަޅުގަނޑުމެން އެ ޕްރޮގްރާމް ކުރިއަށް މި ގެންދަނީ އިނގޭތޯ. އެހެންވީމަ އެއާ އެއްކޮށް ހަމަ އޭގެ ޑިގްރީ ވެސް އެބައޮތް އަޅުގަނޑުމެންގެ، އަދި އޭގެ މާސްޓަރސް ޕްރޮގްރާމް ވެސް އެބައޮތް. އެހެންވީމަ ޑިޕްލޮމާ ޕްރޮގްރާމްގެ ތެރެއިން އަޅުގަނޑު ވަރަށް ބޮޑަށް މި ޕްރޮގްރާމްގެ ވާހަކަ ދައްކާލަން ބޭނުންވޭ. އެއީ ސަބަބަކީ ގައުމުގަ މިހާރު އޮތް ނީޑަކަށް އަޅުގަނޑުމެން ކޭޓަރ ކުރަން މި އުޅެނީ ދެއްތޯ. ދެން ވަރަށް ރަނގަޅު ތަރުހީބެއް އަޅުގަނޑުމެންނަށް އަސްލު މި ފުރަތަމަ އިންޓޭކްގަ ލިބިގެން ހަމަ ފުދޭވަރަކަށް ކުދިން އެބަ ކިޔަވަމުންދޭ. ދެން ދެވަނަ އިންޓޭކް ވެސް އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ ހަމަ އެހާ ވަރަށް ތަރުހީބު ލިބިގެން ދާނެ ކަމަށް. ދެން މި ޕްރޮގްރާމްގެ ހާއްސަ ކަމަކީ މީ ހަމަ މުޅިން ހިލޭ އިނގޭތޯ މި ޕްރޮގްރާމް މި އޮތީ. އަދި އެއާއެކު ދަރިވަރުންނަށް ކޮންމެ މަހަކު ސަރުކާރުން އެބަ މި ޕޮކެޓް މަނީގެ ގޮތުގަ އެބަ ދެއްވާ އިނގޭތޯ ވަކި ވަރަކަށް އެލަވަންސް. އާދެ. އެހެންވީމަ އެއްކަލަ އެ ފުރުސަތު މިސާލަކަށް ފައިސާގެ ގޮތުން ދަތިކަން ހުރި ކުދިންނަށް ވެސް މިއޮތީ ހަމަ އެއަށް މަގު ފަހިވެފައޭ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވީ. އެހެންވީމަ ހަމަ މި ފުރުސަތުގެ ބޭނުން ހިފާ ނުލާ ދޫކޮށް ނުލެވޭނެ ވަރުގެ ފުރުސަތެއް ހަމަ ގައިމުވެސް މި ފުރުސަތަކީ. ދެން މި ފާހަގަކޮށްލަން އެބަޖެހޭ މި ތައުލީމީ ދާއިރާ ބަލާލާއިރު މިހާރު ހަމަ މި މަންހަޖުތަކަށާ ތައުލީމް މި ކިޔަވައި ދިނުމުގެ ވައްޓަފާޅިތަކަށް މި އަންނަނީ ހަމަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނަމުން. ކުރިން މި ކޯސަސް ހައްދަވާ ތިބި ފަރާތްތަކަށް މިހާރުގެ މި ބަދަލުތަކާ އެކީގަ، މިސާލަކަށް އެ ރިފްރެޝްމަންޓް ޕްރޮގްރާމްސްތައް ނޫނިއްޔާ މިހާރުގެ މި ގޮތްގަނޑަށް ބަދަލު ކުރުމަށްޓަކާ، ފަހުގެ ޗޭންޖެސްތަކަށް އަހުލުވެރި ކުރުމަށްޓަކާ، މި އެކަހަލަ ޕްރޮގްރާމް، ރިފްރެޝަރސް ޕްރޮގްރާމްތަކެއް އެއްވެސް ވަރަކަށް އެކަހަލަ ވިސްނުންފުޅެއް ގެންގުޅުއްވަންތޯ؟ މިހާރު އަޅުގަނޑުމެންގެ ޑިގްރީ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ހުންނާނެ އިނގޭތޯ ހުރިހާ ލެވަލްއެއްގެ، މިސާލަކަށް އަޅުގަނޑު މި ދެންނެވި ލެވަލް، މި ދެންނެވި ސްކޫލްތަކުގަ މި އޮންނަ ލެވަލް، އާލީ ޗައިލްޑްހުޑުން ފެށިގެން ގޮއްސަ ސެކަންޑްރީ، ހަޔަރ ސެކަންޑްރީއަށް ކިޔަވާދޭ ޕްރޮގްރާމްތަކުގެ ޑިގްރީތައް އިނގޭތޯ. ދެން މިހާރު އެ ޑިގްރީ ފެންވަރުގެ ސެޓްފިކެޓަކާ އެއްކޮށް މި ސްކޫލްގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ހިދުމަތުގަ ތިއްބަވާފަ މާސްޓަރސް ހެދުމުގެ ފުރުސަތު އެބައޮތް. ދެން އަޅުގަނޑުމެންގެ މާސްޓަރސް ޕްރޮގްރާމް ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް އޮންނާނެ ޓީޗިން ޕެޑަގޮޖީ، ޓީޗިން ތަފާތު މޮޑެލްސްތައް އަދި ހަމައެއާއެކު މި ޓީޗިން ޕްރެކްޓިކަމް އޭގެ ތެރޭގަ ހިމެނިގެން އަނެއް ތަމްރީން މި ފުރިހަމަ ވަނީ އިނގޭތޯ. ދެން އަދި އެއާއެކު މިހާރު އަޅުގަނޑުމެން މި ތައްޔާރު ކުރަނީ 21 ވަނަ ގަރުނަށް ދެއްތޯ؟ 21 ގަރުނުގެ ހުނަރުތަކުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އެހެންވީމަ އެ ހުނަރުތައް ކުދިންގެ ކިބައިގަ އަށަގެންނުވޭ ކަހަލަ ޓީޗަރުން އެ ހުނަރުތަކާއެކު އަޅުގަނޑުމެން މުދައްރިސުން މި ތަމްރީން ކުރަނީ. އެގޮތުން މި ކޮލެބަރޭޓިވް ސްކިލްސް، ގްރޫޕްކޮށް ޓީމްގެ ގޮތުގަ މަސައްކަތް ކޮށްދިނުން އެއީ ކަންނޭނގެ މިހާރު އެންމެ ބޮޑަށް ފޯކަސް ކުރެވޭ އެއް ސްކިލް، ކްރިއޭޓިވް ތިންކިން، އިނޮވޭޓިވް ތިންކިން ދެއްތޯ، ކްރިއޭޓިވް ލާނާސް އުފެއްދުން އަޅުގަނޑުމެންގެ ބޭނުމަކީ. ދެން ހަމަ އެއާއެކު އެކްސްޕީރިއެންޝަލް ލާނިންއަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފޯކަސް ކުރާ ކަމެއް އިނގޭތޯ. އަޅުގަނޑުމެންގެ އެސައިންމަންޓްތަކުގެ ތެރޭގަ ހުންނާނެ ސްކޫލުން މުދައްރިސެއްގެ ގޮތުގަ ދަރިވަރުންނާއެކު ކުރެވޭ ތަޖުރިބާތަކުގެ މައްޗަށް ބިނާކޮށްފަ ލިޔެވޭ މި ރިފްލެކްޝަންތައް އިނގޭތޯ. އެއީ ހަމައެކަނި އެއްކަލަ ފޮތުގަ ހުންނަ މައުލޫމާތު ކިޔާލައިގެން އަދި ހަދާލެވޭ ކަހަލަ އެސައިންމަންޓްތަކެއް ނޫން. އެއަށްވުރެ ބޮޑަށް އެ ދަރިވަރަކު އޭގެ ތެރެއަށް ވަންނަން އެބަޖެހޭ. އެ ކޮންޓެކްސްޓުގަ ދިމާވާ ކަންތައްތައް ހޯދާ ބަލަން އެބަޖެހޭ. އެއީ ދެއްތޯ އަސްލު ބޭނުންވާ ކަމަކީ. އެ ކޮންޓެކްސްޓުގަ ގޮސް މަސައްކަތް ކުރާއިރު، އެ ކަންތައް އެނގިގެން ރަނގަޅަށް މަސައްކަތް ކުރަން އެނގުން ދެއްތޯ. އެހެންމަ އެ ގާބިލްކަން މި އަޅުގަނޑުމެންގެ މުދައްރިސުންގެ ކިބައިގަ އަށަގެންނެވުމަށްޓަކާ އަޅުގަނޑުމެން މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް މީގެ ތެރޭގަ އެބަ ހިމަނަ. ދެން ހަމައެއާއެކު އަޅުގަނޑުމެންގެ މި ކޮލެޖްގެ ފެސިލިޓީސްތަކުގެ ތެރޭގަ މިހާރު ވަރަށް ބޮޑަށް މި ތަފާތު ވައްތަރުގެ ރިއަލިޓީ ވާހަކަ މި އަންނަނީ ދެއްތޯ؟ ވަރޗުއަލް ރިއަލިޓީ، ހަމަ AR، VRގެ، އެއަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ މި ތިބީ އިނގޭތޯ. އެހެންމަ އަޅުގަނޑުމެންގެ މުދައްރިސުންނަށް މި ކޮންމެ ދާއިރާއަކުން ޓީޗިން ހެދި ކަމުގަ ވިޔަސް އިނގޭތޯ އޭގެ ތަޖުރިބާ ލިބޭނެ. ޕްރެކްޓިކަލީ ހަމަ ވިލާ ކޮލެޖްގެ ކެމްޕަސް ތެރޭގަ އަޅުގަނޑުމެން އެ ކުދިންނަށް އެ ކުއްޖަކު ކިޔަވާދޭ ސަބްޖެކްޓަކާ ގުޅޭގޮތުން އޭގަ ހުރީ ކޮން ރިސޯސަސްތަކެއްތޯ، އެ ރިސޯސަސްތައް ބޭނުންކޮށްގެން ކިޔަވާދޭނީ ކިހިނެއްތޯ، އެ ތަޖުރިބާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެބަ ދެން އިނގޭތޯ. ދެން ހަމަ އެއާއެކު މި ރިސާޗް މިހާރު ވަރަށް ބޮޑަށް މި ފޯކަސް ކުރާ ދާއިރާއެއް ދެއްތޯ. ދެން އަޅުގަނޑުމެންގެ މާސްޓަރސް ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ހުންނާނެ ރިސާޗް ކޮމްޕޯނެންޓް ހަމަ އެކުލެވިފަ އިނގޭތޯ. އެއާއެކު އެ ދަރިވަރުން ކޯސް ނިމިގެން ދާއިރު ބޭނުމަކީ ހަމަ އެއްކަލަ ޕަބްލިޝްކޮށް އެހެން މީހުންނަށް ކިޔާލަން ލެވޭ ފެންވަރަށް ރިސާޗްތައް ތައްޔާރުކުރުން. އެކަމަށްޓަކާ ކުދިންނަށް ވަރަށް ބޮޑަށް ބޭނުންވާނެ ކަންނޭނގެ ކިޔުމަށް ރިސޯސަސް ދެއްތޯ. އެގޮތަށް ލައިބްރަރީ ފެސިލިޓީސް އޭގެ ހާއްސަކޮށް މި އޮންލައިންކޮށް އަޅުގަނޑުމެންގެ މާސްޓަރސްތައް މި ދަނީ އިނގޭތޯ. އެހެންމަ މާސްޓަރސްތަކަށް އޮންލައިންކޮށް ކިޔަވާތީ މި އޮންލައިންކޮށް އެކުދިން ތިބި ތަނަކުން އެކްސެސް ވުމަށްޓަކާ ތަފާތު ޑޭޓާބޭސްތައް ހަމަ ވަރަށް ވަރުގަދަ އެކަޑަމިކް ޑޭޓާބޭސްތައް އެބަހުރޭ ކުދިންނަށް ބޭނުން ވަގުތަކު ބޭނުން ތަނަކުން އެކްސެސްވެ ކިޔާލާ އެކުދިންގެ އެސައިންމަންޓްތަކުގަ ބޭނުން ކުރުމަށް. އެހެންމަ މިކަހަލަ ވަރަށް ވަރަށް ރަނގަޅު މި ފެސިލިޓީސްތައް އެބަހުރޭ. އެއްކަލަ މި ހަމައެކަނި ސެޓްފިކެޓަކާ އެއްކޮށް ގްރެޖުއޭޓްވާ ބައެއްގެ ގޮތުގަ ވުމަށްވުރެ އިތުރަށް އެ ތައްޔާރުވާ އެ މާހައުލަށް ތައްޔާރުވެފަ ތިބި ގާބިލް ބަޔަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ ވަރަށް ގިނަ ކަންތައްތައް އެބަ ހުއްޓޭ މީގެ ތެރޭގަ. އާދެ، ދެން އަޅުގަނޑުމެންނަށް ހަމަ ތި ފާހަގަކުރެއްވި ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އިނގޭތޯ ތި ހިއްސާކުރެއްވީ، ގިނަ ފެސިލިޓީސްތަކެއް ސްޓޫޑެންޓްސްނަށް. އަޅުގަނޑު ހަމަ ހިތަށް އައި ސުވާލެއްގެ ޖަވާބު ލިބުނު އެއީ ކުއްލިއަކަށް މި އެކްޗުއަލް މި ޖޮބް ސިމިއުލޭޝަންސްތައް މި ހުންނާނެތޯ އެ ޖަވާބު ދެއްވައިފި. އޭއައި އަދި އަނެއް ވީއާރް އެއްޗިހި ބޭނުންކޮށްގެން ތިބޭފުޅުންގެ ހަމަ ބައެއް ސެޝަންސްތައް އެބަ ރަން ކުރޭ. މިވަގުތު ހަމަ ބައިނަލްއަގްވާމީ ފެންވަރުގަ ވިލާ ކޮލެޖްގެ މާސްޓަރސް ޑިގްރީ ޕްރޮގްރާމްތައް މިވަނީ ރިކޮގްނައިޒް ކުރެވިފަ. އެހެންވީމަ، I'm just assuming އިނގޭތޯ ކިހިނެއްތޯ މިހާރުގެ މި އިންޓޭކަށް މި ވަންނަން ބޭނުންވާ ކުދިންނަށް ކޮބާތޯ މިހާރު ހުޅުވިފަ ހުރި ފުރުސަތަކީ، ކޮން އިރަކަށްތޯ މި އަނެއް ޑެޑްލައިން މި ހަމަވަނީ؟ ކޮބާތޯ ގެންނަން ޖެހޭ އެއްޗިއްސަކީ އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ ކޮން ކޮން ޑޮކިއުމެންޓްސްތަކެއްތޯ ހުށަހަޅަން މި ޖެހެނީ، ނޯމަލްކޮށް މި އަނެއް އިންޓޭކަކަށް ހުށަހަޅާއިރު؟ މިހާރު އަޅުގަނޑުމެންގެ އެޕްލިކޭޝަން އޮންނާނީ ވެބްސައިޓް ތްރޫކޮށް ކުދިންނަށް ހުށަހެޅޭ ގޮތަށް އިނގޭތޯ އޮންލައިންކޮށް ހަމަ ކޮންމެ ތަނަކުން. ދެން ހަމަ ކެމްޕަސްއަށް މި ވަޑައިން ހަމަ ކުރައްވަން ބޭނުންފުޅުވާ ބޭފުޅުންނަށް ވެސް އެ ފުރުސަތު ވެސް އޮންނާނެ. އެކަމަކު އޮންލައިން އެޕްލިކޭޝަން އަޅުގަނޑުމެންގެ ހަމަ އެންމެ މެއިން އަނެކައްޗަކީ އިނގޭތޯ. ދެން އެޕްލިކޭޝަންއާ އެއްކޮށް ހަމަ ހުށަހަޅަން ޖެހޭނީ އައިޑީ ކާޑް އަދި ހަމައެއާއެކު އެކަޑަމިކް ކްރެޑެންޝިއަލްސް އިނގޭތޯ. ދެން ޑިގްރީއަކަށް ވަންނަ ކަމަށް ވެއްޖާ އޭ ލެވެލްގެ ނޫނިޔާމު އެއާ ގުޅޭ ދާއިރާއެއްގެ ފައުންޑޭޝަން ދެއްތޯ މި ބޭނުންވަނީ. ހަމަ އޭގެ އެޓެސްޓެޑް ކޮޕީސްއާއެކު ހަމަ ހުށަހަޅަން މި ޖެހެނީ. ދެން މިހާރު އަޅުގަނޑުމެންގެ އިންޓޭކް މިއޮތީ ހުޅުވިފަ. މި 11 ޖެނުއަރީއަކީ ޑެޑްލައިން އިނގޭތޯ. ދެން އިތުރު މައުލޫމާތު ބޭނުންފުޅުވާ ނަމަވެސް އަޅުގަނޑުމެންގެ ވެބްސައިޓުން ހަމަ ވަރަށް ފަސޭހަކަމާއެކު އެ ބޭނުންފުޅުވާ ޕްރޮގްރާމެއްގެ މައުލޫމާތު ހަމަ ލިބިގެން ދާނެ. ދެން ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލިހެން ހަމަ ހުރިހާ ދާއިރާއަކުން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް އެބަހުރި. ޑިގްރީ ޕްރޮގްރާމްތަކަށް ބަލާލާ ކަމަށް ވެއްޖެ އާލީ ޗައިލްޑްހުޑް، ޕްރައިމަރީ ޓީޗިން، ޕްރައިމަރީ އެންޑް އިންކްލޫސިވް އެޑިއުކޭޝަން، ސްޕެޝަލް ނީޑް އިނގޭތޯ. ދެން ހަމަ އެއާއެކު އިންގްލިޝް، މެތްސް، ދެން ސައިންސްގެ މާއްދާތަކަށް ބަލަންޏާ ކެމިސްޓްރީ، ފިޒިކްސް، ބަޔޮލޮޖީ، ބިޒްނަސްގެ ބިޒްނަސް، އިކޮނޮމިކްސް، އެކައުންޓިން، ހަމަ މި ހުރިހާ ދާއިރާތަކުން ވެސް ފަސްޓް ޑިގްރީ އެބަހުރި އިނގޭތޯ. ދެން މި ކޯސަސްތަކުގެ ވާހަކަ މިހެން ދައްކާއިރު ދެން ވަރަށް ބޮޑަށް މި އެނގެން ބޭނުންވާނެ ކަމެއް ކަންނޭ މި ސެން ކޯސްގެ ވާހަކަ ފާހަގަކުރައްވާފަ ހަމަ ސެން ޓީޗިން ދަރިވަރުންނަށް ކިޔަވައިދިނުމަށް މި ކިޔަވައި ދެއްވަން އަންނަ މި ފަރާތްތަކަކީ ނޫނިޔާ މި ކޯސަސްތަކުގަ ވިލާ ކޮލެޖާއެކު މަސައްކަތް ކުރައްވާ ފަރާތްތަކަކީ މި ތިބޭފުޅުން ސިފަ ކުރައްވާނީ ކިހިނެއްތޯ؟ އަދި މިސާލަކަށް މި ކިޔެވުމުގެ ތެރެއިން މި ކްލާސްރޫމަށް އެޓެންޑް ވެ ނޫނިޔާ ޓީޗަރުންނާއެކު ވޯކްކޮށްލާ އެކްޗުއަލް ކްލާސްރޫމެއްގަ މި އެ ތަޖުރިބާ ކުރުމުގެ ކަންތައް ޓީޕީ އަޅުމެންނަށް ކުރިން އަޑު ޓީޗިން ޕްރެކްޓިސް ކިހިނެއްތޯ ކުރިއަށް އެ ބައިތައް ގެންދަވަނީ؟ އަޅުގަނޑުމެންގެ ޓީޗިން ޕްރޮގްރާމްސްތަކަކީ، ޑިގްރީ ޕްރޮގްރާމްސްތަކަކީ ހަމަ ފޭސް ޓު ފޭސް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ކެމްޕަސްއަށް ކުދިން އަންނާނެ. ދެން ކިޔަވަދެއްވާ މުދައްރިސުންނަކީ ހަމަ މި ދާއިރާގަ ވަރަށް ތަމްރީނު ލިބިފަވާ އަދި ތަޖުރިބާ ލިބިފަވާ ބޭފުޅުން، ވަރަށް ކަމަށް ކުޅަދާނަ ގާބިލް ބޭފުޅުން އިނގޭތޯ. ދެން އަޅުގަނޑުމެން އޭގެ އިތުރަށް އަދި ދަރިވަރުންގެ ތަޖުރިބާ ރަނގަޅު ކުރުމަށްޓަކާ އެބަ ގެސްޓް ސްޕީކަރސް އެބަ ގެންނަން އިނގޭތޯ. އެގޮތުން މިސާލަކަށް ސްޕެޝަލް އެޑިއުކޭޝަން ކުދިންނަށް ކިޔަވާދިނުމަށް މިހާރު ސައިން ލެންގުއޭޖް ޓީޗާސް ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ. އެހެންވީމަ ސައިން ލެންގުއޭޖުން އިތުރު ގަޑިތައް އަޅުގަނޑުމެން އިތުރު ސެޝަންތައް ގޮތުގަ ގެސްޓް ސްޕީކަރސްގެ އެހީގަ އެބަ ކުރިއަށް ގެންދަން. ހަމަ އެއާއެކު މި އިންކްލޫސިވިޓީގެ ސްޕެޝަލް ނީޑްގެ ދާއިރާގަ ރާއްޖޭގަ ހެދިފަ ހުރި ޕޮލިސީތަކަށް އަހުލުވެރި ކުރުމަށްޓަކާ އެކަމާ ގުޅޭ ސަރުކާރުގެ އިދާރާތަކުން ބޭފުޅުން އަޅުގަނޑުމެން އެބަ ގެންނަން. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ މާސްޓަރސް ޕްރޮގްރާމްތަކުގަ މި ލީޑަޝިޕް މޮޑިއުލްސްތަކުގަ ހަމަ މަނެ ސްކޫލްތަކުން ވަރަށް ރަނގަޅަށް ސްކޫލްތައް މެނޭޖް ކުރައްވާ، ރަނގަޅު ޕްރޮގްރާމްސްތައް ހިންގަވާ ޕްރިންސިޕަލުން އެބޭފުޅުންގެ ތަޖުރިބާ ހިއްސާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެގޮތަށް އިންޑަސްޓްރީން އަޅުގަނޑުމެން ވަރަށް އެކަމަށް ގާބިލް ބޭފުޅުން އެބަ ގެންނަމޭ އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް. އަދި ފޮތްތަކުގަ މި ޕްރިސްކްރައިބް ޓެކްސްޓް ބުކާ އަދި އިތުރަށް ކޮންޓެކްސްޓުގަ މި ދެވޭ ތަޖުރިބާގެ އިތުރަށް އެ ތަޖުރިބާ ކޮށްފަ ތިބި އިންޑަސްޓްރިއަލް ބޭފުޅުންގެ ތަޖުރިބާތަކަކީ ކޮބާތޯ، އެ ބޭފުޅުންގެ ތަޖުރިބާއިން ދަރިވަރުން ދަސްކުރާނީ ކޮން ކަންތައްތަކެއްތޯ ދެނެގަތުމަށްޓަކާ އިނގޭތޯ. އެހެންވީމަ ކިޔަވާ ދިނުން ވެސް މި ދަނީ ހަމަ ދަރިވަރުންނަށް ވަރަށް އެކަށީގެންވާ ގޮތަށް ވަރަށް ރަނގަޅަށޭ އަޅުގަނޑު ދަންނަވާނީ. ކިޔަވާދެއްވާ ބޭފުޅުންނަކީ ވެސް ވަރަށް ކަމަށް ގާބިލް ހަމަ ވަރަށް މި ކުޅަދާނަ ބޭފުޅުންނޭ އިނގޭތޯ. ދެން އަދި I think އެންމެ ފަހުގެ ފަހު ޕޮއިންޓަކަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ ޕޮއިންޓަކީ ކެރިއަރ ގައިޑެންސްގެ ޕޮއިންޓް ކަންނޭނގެ ރާދަ، އަދި އޯ ލެވެލް ނިންމާފަ މި ކުރިމަތިލާ ކުއްޖެއް ކަމަށް ވެސް ނުވަތަ އަދި އޭ ލެވެލް ނިންމާފަ ހަޔަރ އެޑިއުކޭޝަނަށް ދާން ބޭނުންވާ ކުއްޖެއް ކަމަށް ވެސް ޓީޗިންގެ އެކި އެކި ދާއިރާތައް ތިހިރީ ދެއްތޯ މިހާރު ހަމަ ތިބޭފުޅުންގެ ފެކަލްޓީ ތެރެއިން. އަދި އެނޫނަސް ޓީޗިންގެ ނޫނަސް ވެސް އެހެން ގުޅުން ހުރި ދާއިރާތައް އެބަހުރި. މި ވިދާޅުދެއްވާފާނަންތޯ އަޅުމެންނަށް ކޮންކަހަލަގެ ކެރިއަރ ގައިޑެންސް އަނީ މި ސަރވިސަސް ތަކެއްތޯ ތިބޭފުޅުންގެ ކެމްޕަސުން ލިބެމުން ދާނީ މިކަހަލަ ކަންކަމުގަ؟ މިހާރު އަޅުގަނޑުމެން ހަމަ މި އަޅުގަނޑުމެންގެ ފެކަލްޓީއަކީ ވަރަށް ގިނަ ސްކޫލްތަކަށް ވެސް ކެރިއަރ ގައިޑެންސް ސެޝަންސްތައް ގެންގޮސްދޭ ބައެއް އިނގޭތޯ. އަދި އޭގެ އިތުރު ވިލާ ކޮލެޖުން ވެސް ހަމަ ވަރަށް ގިނަ ރިކުއެސްޓް ވެސް ހަމަ އާދޭ އެކި ޕަބްލިކް ތަންތަނުން ވެސް އިނގޭތޯ މި ކެރިއަރ ގައިޑެންސް ގެންދަން. ދެން އޭގެ އިތުރުން އިންސްޓިޓިއުޝަންގަ ވެސް އެބަ ހުރޭ އިނގޭތޯ. މިސާލަކަށް ކުއްޖަކު ބޭނުންވި ކަމަކާ ގުޅޭ ގޮތުން އިތުރު މައުލޫމާތު ހޯދަން އޭނަ ކުރިއަށް ދާން އޮތީ ކޮން ފުރުސަތުތަކެއްތޯ އަޅުގަނޑުމެން ހަމަ އެ ކުއްޖަކަށް އެކަން އެބަ ފަހިކޮށްދޭ. ދެން ހަމައެއާއެކު އަޅުގަނޑުމެންގެ ފައުންޑޭޝަން ޕްރޮގްރާމަށް މި އަންނަނީ، ކަލަ ޓީޗިންއަށް މި އަންނަނީ، އަދި ވަކި ދާއިރާއެއް ނުނިންމާ ކުދިން މި ޖޮއިން ކުރަނީ. އެހެންވެއްޖާ އެ ކުދިންނަށް ވެސް އެބައޮވޭ އަޅުގަނޑުމެންގެ ލެކްޗަރާސުން ވަޑައިގެން އެ ކުދިންނަށް އެބަ ކިޔާދޭ މި ހުރީ ކޮން ކަހަލަ ޑިގްރީތަކެއްކަން އެ ކުދިންގެ މި އިންޓްރެސްޓާ ގުޅޭ ގޮތުން ކުރިއަށް ދެވޭނީ ކިހިނެއްކަން. އެހެންމަ ކޮލެޖްގަ އެބައޮވޭ މިހާރުވެސް ހަމަ ބޭނުންފުޅުވާ ބަޔަކު ހަމަ އަޅުގަނޑުމެންނަށް އެޕްރޯޗް ކުރަންވީ. އަޅުގަނޑުމެން ހަމަ އެކަޑަމިކް ކައުންސެލިންގެ ގޮތުގަ ނޫނިޔާމު ހަމަ ގައިޑެންސްގެ ގޮތުގަ އަޅުގަނޑުމެން އެ ކަންތައްތައް ހަމަ ކުރިއަށް އެބަ ގެންދަމޭ. ކޮންމެއަކަސް ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތަކާ އެކީގަ ވަރަށް ބޮޑަށް ހަމަ ތިބޭފުޅުން ތިކޮޅުން ތައްޔާރަށް ތިބީ. ދެން ދަރިވަރުން ކުރި ހިތްވަރެއް އޮންނާނެ. މިހާރު ހަމަ ގައިމުވެސް ހަމަ މި އޮތް ފުރުސަތު އެންމެ ފަހު ސުވާލަކަށް ހަމަ އަދިވެސް އެއްފަހަރު ޝަހު ހަމަ އޮޅުން ފިލުވާލަން ބޭނުންވަނީ ޑެޑްލައިނަކީ ކޮބައިތޯ އަދި ކޮން ކަމަކަށްތޯ ސަމާލުކަން ދޭން ނިންމާލުމުގެ ކުރިން. 11 ޖެނުއަރީ އިނގޭތޯ 2026 އަދި 25ގަ މިތިބީ ދެއްތޯ. އެކަމް 26ގަ އަޅުގަނޑުމެންގެ މި ހަމަ ޖެނުއަރީ މަހުގެ ހަމަ ވަރަށް ކުރީގަ އަޅުގަނޑުމެންގެ ޑެޑްލައިން އެބަ އޮތް. އެހެންވީމަ އެކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާށޭ. 11 ޖެނުއަރީ އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެން ޕްރޮގްރާމް ވަޑައިގެން ހަމަ ދެއްވި މައުލޫމާތަކު. އުއްމީދު ކުރަން ތިބޭފުޅުންގެ މި އިންޓޭކް ވެސް ހަމަ ގިނަ މި ސްޓޫޑެންޓްސުން ހަމަ ތިބޭފުޅުންނަށް ލިބިގެން ދާނެ ކަމަށް އިނގޭތޯ. ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިބޭފުޅުން.